제발. 아씨, 뭐 튀어 나올까봐 뒤로 갔는데. 저거를 깨서 가야 되는 게 맞구나. 심상치가 않다 벌써부터. 씨발 깜짝. 나와. 저기 여기는 아래로 가야 되나? Surprise, mother. 아, 조작감 진짜. 조작감 개구려. 아, 이거 고양이 마리오 1, 2로 느낀 게 있잖아. 이거 천천히만 가면 돼. 굳이 막 욕심 안 내고. Surprise, mother. 아, 점프가 왜 안 되는 거야? 저거 튀어나오는 거를 기다렸다가. 아직 시작이다, 시작. 어허? 많이 안 갔다고. 하나. 여기서 이제 안 속지. 이것도 내가 어떻게 해야 되지? 없어져. 이거 타면 날아갈 것 같은데? 하나, 둘, 셋, 얍. 저기 뛰어서는. 와, 진짜 무슨 생각을 할지 다 예측하고 게임을 만든 것 같아, 이 새끼들. 심리학 전공인가? 하나네. 원이랑 투보다 더 업그레이드된 것 같아. 아우, 하필 이게 딱 여기 있어가지고 뛰기 되게 불편하게. 여기 가서 하나 더 있겠지? 그렇지. 아, 드디어 세이브. 와봐. Nope. 아, 이거 시간 끄는 거 왜 만들어 놓은 거야?
아, 나 방금 방금 미가밈 생각났어. 왜 안 내려가 또? 그치? 안 나왔어. 이렇게 하면 이거 동전 먹으면 안 돼. 왠지 안 될 것 같은 기분이. 이건 띄워야 돼. 나이스. 씨. 뭐지 이거? 아하! 저거랑 같이 가야 되는구만. 어? 다 알았어. 저거를 탕탕탕 해가지고 같이 가야 돼. 나 이래봬도 마리오 경력 꽤나 있다 이 말이야. 고양이 마리오 1, 2 섭렵. 이렇게 반복하는 구간은 유튜브 편집으로도 못 넣어. 띵동. 여기서 멈춰. 아, 대체 몇 개가 있는 거야, 땅이 꺼지는 게. 으이씨. 안 돼! 안 돼! 아으이씨. 아, 복수 하나 늘어나는 거 이거 이렇게 킹 받지 이거? 지금이야. 아, 쟤를 떨궈 놓고서 이제 저 거북이를 타고 올라가는 거구만. 이제 깰 수 있겠어. 일단은 모든 기믹 팍 완료. 어디 갔노? 거북이 어디 갔어? 뽀깍? 뽀깍? 느려.
아니 왼쪽에 있을 때는 시야에 안 보여도 바로 돌아오는데 왜 오른쪽으로 가면은 사라지냐고 바로. 아 나 왜 이렇게 타이밍을 못 맞추지? 씨발 함정 같은 거 걸릴 때는 옌병 조금만 닿아도 씨발 다 판정 처리를 해주는데 그 씨발 그 좁은 공간에 쏙 들어가네 아주 그냥. 깜짝아. 또 신기하니 선언 감사합니다. 아유 그럴 수도 있지. 그러라고 만든 게임인데 그쵸? 아유 그러라고 만든 게임인데. 이걸 금융의 힘으로 이걸 뭐지? 억장 와르메이션. 진짜 이거 생각할 시간을 안 줘. 이거 너무 타이트해. 앞으로 살짝 뛰고 이거야. 뭐야? 진짜 개새끼인가 만든 새끼? 여기가 맞는 것 같아. 대신 한 번에. 그래 이거지. 뭔가 이지선단데. Easy. 위로 가는 게 맞을까 아래로 가는 게 맞을까? 에헤 딱 봐도 이거 부서질 것 같죠? 딱 봐도 얘 부서질 것 같죠? 이런 거에 안 속죠? 어디서 이런 간단한 수법을 통하고 있어. Easy. 이 제작자의 농간에 다 넘어가는 기분이야 지금. 이 지긋지긋한 게임 91번을 죽었네 벌써. 아니야 은근히 별거 아닌 곳에 답이 있을 거야. 은근히 아하 이거구나. 그치. 이 정도 속아줬으면 많이 속아줬지. 이제 딱히 점프. 넌 못 지나간다. 이 노래 그만 듣고 싶어. 처음엔 되게 경쾌하고 좋았는데. 듣기 싫어 죽겠네 이제. 나이스! 점프 컨트롤 지려버렸어 아주. 이런 컨트롤 나 아니면 못하지. 게임 잘 만들. 나이스! 점프 컨트롤 지려버렸어 아주. 이런 컨트롤 나 아니면 못하지. 나이스! 씨발 불안하지?
아 근데 개빡치네. 어떻게 이렇게 힘들게 온 사람한테 또 시련을 줄 수가 있지? 여기서 나이스. 아, 베로 어피 세이브인데. 아, 오케이, 아골라. 억장 와르메이션. 왜 이렇게 요란해. 띠링 띠링. 띠링. 그냥 빨리 죽여. 이번엔 안 당해. 여기서 띠링. 아, 이거지. 드디어 깼다. 아, 나 그냥 슈퍼마리오 때도 물맵 진짜 싫어했는데. 나이스. 아, 뭐야, 쉽네 여기는. 그만 와. 철갑상어 새끼들. 이거군. 왜 별 그게 없지? 안돼! 살려줘! 왜 안 죽어? 차라리 죽여줘! 아, 다행이다. 나이스. 아, 3탄은 쉬웠다. 3탄 진짜 잘했다. 쉬웠어. 아.
마그촌북은 뭔데? 아니요, 근데 지금 생각보다 쉬운데요? 뭐야, 끝이야? 세이브. 첫 번째 점거. 아하! 여기가 안전구역이었구나. 이것이 바로 안전점프. 아, 너무 뻔하지 않나? 이렇게 올라가는 건? 아니네, 괜찮네. 이럴 줄 알았지. 그치, 잘했어, 잘했어. 왠지 이렇게 놓고 가면 First blood. 보통 저 검 나오면 마지막 판 아니에요? 저 이상한 달이랑? 근데 실수로 저 거북이랑 같이 가는 것까지 알아버렸으니까 뭐 거의 뭐 깼다고 봐야죠 뭐. 이렇게 해서 저는 없애고 검을 먹으면 진짜 샷건 치려고 할 때마다 손 들면은 머리에서 딱 이걸 제재를 걸어줘. 씨발, 떨어질 때 이지랄로 떨어지는 거 존나 화나네. 모든 기믹 네가 실수만 안 하면 완료. 아직 끝이 아니야? 나도 고양이 마리오 해볼 만큼 해봤다 이 말이야. 억장 와르메이션. 아까 당했잖아. 아까 당했잖아. 하나, 둘, 셋, 넷, 다섯. 여기. 이번엔 안 쏘가. Surprise, mother. 와. 와, 씨발. 와. 와, 저게 또 저걸 났네. 와. 아르메이션. 여기 설마 길이 있나? 다른 곳에? 와우! 드디어 있겠다. 와, 역시 나야. 너무 쉽잖아. 고양이 마리오 3? 너무 쉽잖아.
정복해 버렸잖아. 고양이 마리오? 나한텐 너무 쉬웠던 걸로.